안녕. 안녕, 랑아. 우리 콩이는 어딨나? 엄마랑 같이 있어서 콩이가. 콩아. 콩아. 타니. 우리 타니 아야하고 약 먹고 있지요. 눈곱인가? 엄마 봐볼까? 눈곱이 아니야. 응? 랑아. 아유, 우리 랑이 예쁘게 생겼네. 랑아. 젤리야. 야, 너네 톱밥을 그냥 아주 바닥에 패대기를 쳐놓구나. 젤리. 젤리. 입질아. 아이고, 우리 입질이 무섭게 생겼죠? 입질아. 입새. 아우, 손가락 너무 귀엽다. 엄마, 도망가지 말고. 입질아. 랑아, 입술이 도망갔어. 주얼리 그 밑에 내려갔어? 응? 타나. 타나. 야, 맨날 청소해도 톱밥을 이렇게 패대기 치면 어떻게 하니? 아, 또 발라당하려고 내려왔어? 우리 콩이. 우리 귀여운 콩이. 엄마 올라왔지롱. 아, 무서워. 엄마 무서워. 아이고, 무서워. 덜덜덜덜. 엄마 무서워서. 응? 엄마가 우리 콩이한테 해코지도 안 하는데 왜 무서워? 응? 아이고 이뻐 우리 콩이. 우리 콩이 아이고 좋아. 이렇게 두둥겨주는 건 좋아요. 콩아. 콩아. 랑이 엄마랑 있다가 엄마가 쫓아냈어. 응? 큰엄마가 우리 랑이 엄마를 쫓아냈어. 콩아. 우리 이쁜 콩아. 야옹 해봐. 야옹야옹 해봐. 응? 우리 야옹 했어. 응. 우리 콩이 이쁜 꼬리를 봐야 되는데 하트 무늬. 여기서는 하트 무늬가 안 보이네. 어? 안 보이네. 뒤돌아서 해야지 보일 것 같은데. 응? 우리 콩이 하트 무늬 꼬리가 안 보이네. 엄마 내려가다 다시 올라올까? 우리 랑아. 우리 랑이 너무 이뻐. 랑아. 문질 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 문질. 아이고 자 아이고 자 아이고 그루링도 돼요. 자, 따랑. 아이고 털이 이렇게 돼가지고 아이고 깜짝 놀랐어. 아이고 깜짝 놀랐어. 아이고 무서워. 아이고 꼬리 한번 보여주려고 그랬더니 안 되네. 타나, 우리 타니 아이 하면 안 돼. 눈곱이네. 응? 넌 시커면서 눈곱이 잘 보인단 말이야. 응, 엄마랑 노는 시간이지요. 엄마가 저녁마다 이렇게 놀아주지요. 어이구, 우리 애기 잘 있나? 응? 우리 애기 잘 있나? 엄마가 한 번씩 이렇게 만져주지요. 응? 아이, 주얼리도 왔어. 주얼리도 왔어. 응? 우리 주얼리도 왔어. 아이고, 난장판이다. 이게 타나, 네가 그렇게 했으면 찍을 수가 없어요. 응? 우리 랑이도 배 다시 한번 만져보고, 궁뎅이도 만져보고. 응, 어디 이상한 데 있나 없나? 우리 주얼리도. 응? 젤리야. 아이고 이뻐. 목소리가 아이고 이뻐. 야. 우리 타니가 제일 문제야 이 방엔. 응? 우리 타니가 제일 아야해. 응? 똥꼬만 보이지 말고 이놈아. 아이 좋아. 아이 좋아. 아이 좋아. 아이 좋아. 아이 좋아. 아이 착해. 응, 엄마랑 놀아 엄마랑. 입술이도 엄마가 만져봐야지 상태를 아는데. 입술아 인상 쓰지 말고. 또 도망갈 거야. 아이고 기접을 거야. 아이고 예뻐. 어이 싫어. 엄마도 아는 척하러 와서 싫어 그치? 아이고 무서워. 아이고 무서워라. 됐어 우리 입술아. 아이고 귀 이쁘게 잡았네. 엄마 뽀뽀. 아이 착해. 이렇게 착한데. 응?
아이고 무서워. 어이구 무서워. 어이구 무서워. 우리 입술이 엄마가 한번 만져봐야지. 아이 착해. 아이 착해. 어디 이상 있나 없나 보는 거야. 아이고 싫어. 아이고 싫어. 아이고 싫어. 엊그제 손톱도 깎았는데 그치? 엄마 확 물어버릴 거야. 입술아 사랑해. 뽀뽀 뽀뽀. 이렇게 잘해줄 거면서 으르렁거려. 응? 입술아. 아이고 무서워. 아이고 무서워. 우리 입술이 무서워. 엄마 악 물어. 악 물어. 아이 착해. 아이고 이쁘다. 알았어 엄마 갈게. 이상 있나 없나 한번 봤어. 잘 놀고 있어. 애들이랑 싸우지 말고. 아이 착해. 맛있는 거나 갖고 와. 알았어. 찰리. 입술이 오빠랑 싸우지 말고 있어. 응? 싸우면 안 돼. 콩아. 엄마 또 콩이 왔어. 콩아 오늘 콩이야. 아빠가 네 어렸을 때 사진 올렸더라. 응? 우리 콩이 어렸을 때 되게 조그맸는데 그지? 하트 꼬리는 될라나? 네, 좀 불안전하긴 하지만 그래도 하트 꼬리. 우리 이쁜 콩이 겁쟁이 콩이. 콩아 엄마 인사. 엄마 이제 안녕해요 해. 엄마 안녕 빠빠이. 아이고 무서워 건드릴까봐 무서워 죽겠어. 응? 주얼리야 엄마가 무섭대. 양아 엄마가 무섭대. 타나 엄마가 무섭대. 엄마가 왜 무섭지? 응? 유실이도 잘자. 엄마 이제 자러 간다. 안녕. 빠이빠이. 타니도 빠이빠이.